이 꼬마는 스마트폰을 보다 깜짝 놀랄 수밖에 없었습니다. 평소처럼 스마트폰을 보고 있던 꼬마 옆에는 3마리의 개구리가 함께 앉아 있었습니다. 그런데 이 개구리들 뭔가 심상치 않은데요. 하나같이 개성이 넘치는 모습을 하고 있습니다. 사실 이 집에서는 반려 개구리들이 꼬마와 함께 영상을 보는 게 일상이었습니다. 하지만 늘 막내 개구리만 다른 형들에게 가려져 제대로 볼 수 없었죠. 그 순간 참다 못한 막내 개구리는 충격적인 행동을 했습니다. 꼬마의 머리 위로 훌쩍 뛰어올라 최고의 VIP석을 차지해버린 겁니다. 정작 꼬마는 아무렇지도 않습니다. 스마트폰의 유혹은 개구리도 막을 수 없나 봅니다.